మందిరం ఎక్కడికి మార్గం? మహాలోకానికి మార్గం. మందిరములో ఉన్న నిచ్చెనెక్కితేనే స్వర్గానికి నీవు చేరుతావు. ఈరోజు చూడండి, రకరకాల భక్తి జనాభంతా కూడా స్వర్గానికి వెళ్ళడానికి ఎన్నో ప్రయాసాలు పడతారండి. కొండెక్కేవాడొక్కడు, గంగలో దిగేవాడొక్కడు, ఒక్కొక్కరు ఒక్కొక్క రకమైన శత విధాల ప్రయాసాలు పడతాడండి. బాగా మీరు ఆలోచించండి. చదువు రావాలంటే ఎక్కడికి వెళ్ళాలి? బడికి వెళ్ళాలి. బడికి వెళ్తేనే నీకు చదువు వస్తుంది, అంతే తప్ప బజార్కి వెళ్తే నీకు చదువు రాదు. అవునా? అలాగే పరలోకం వెళ్ళాలి అంటే మందిరానికి వెళ్ళాలి తప్ప మందిరాన్ని విడిచిపెట్టి నేను కొండెక్కుతానంటే నీ కాళ్ళ నొప్పులు వస్తాయి. నేను మందిరాన్ని విడిచిపెట్టి నేను దీక్షకు వెళ్ళిపోతాను, లేదా నేను గంగలో ముడుగుతానంటే నీకు రాదు. మోక్షం, పరలోకం, స్వర్గం నీవు చేరాలి అంటే ఒకే ఒక్కటి, అదే జీవము కలిగిన దేవుని మందిరం. అందుకే భక్తులు పర్వతాలు ఎక్కలేదు, పర్వతాల మీద దీక్షలు చేసి గడ్డాలు పెంచుకొని మీషాలు పెంచుకొని అక్కడ వాళ్ళు ఏమంటే సన్నాసులుగా ఉండలేదు. మందిరానికి వెళ్ళారు, మందిరములకు చూడాలని ఆశపడ్డారు. ఎందుకంటే మందిరమే మహాదేవుని చెంతకు చేరటానికి ఒక ఆశ్రయం. మీ ప్రాంతానికి చేరాలంటే ఒక బస్ స్టాండ్కి వెళ్ళాలి, అది వాస్తవం. నా ప్రాంతానికి వెళ్ళాలంటే ఒక రైల్వే స్టేషన్కి వెళ్ళాలి, అది వాస్తవం. రైలు పట్టాల మధ్య ఆగిపోయి ట్రైన్ ఆగు ఆగు అంటే ఆగుతుందా చెప్పండి? అక్కడ టికెట్ బుక్ చేసుకోవాలి. టికెట్ లేని ప్రయాణం నేరం అవుతుంది కనుక టికెట్ బుక్ చేసుకోవాలి. ఆ తరువాత నీ ప్రయాణాన్ని కొనసాగించాలి. మరి పరలోకానికి నువ్వు టికెట్ బుక్ చేసుకోవాలంటే మొదట ఎక్కడికి రావాలి? స్టేషన్కి రావాలి. ఏంటి ఆ స్టేషన్? మందిరం. అది భక్తులకు అర్థమైంది. అంటే మొట్టమొదటిగా మందిరానికి వస్తేనే పరలోకానికి వెళ్తాం, పరలోకానికి చేరాలంటే మందిరానికి రావాలి. అది అర్థమైంది కనుకనే భక్తులు మందిరం కొరకు ఇంత చక్కగా మాట్లాడుతున్నారు.